조금 있다가 한율 파운데이션 지속력을 보여드릴 거예요. 제가 이날 12시간인가 14시간을 넘게 수정도 안 하고 파티까지 다녀오고 생방송까지 하고 나서의 저의 얼굴 상태를 보여드릴게요. 좀만 기다려봐요. 안녕하세요. 공지입니다. 오늘은 아무래도 저의 빠른 템포는 더빙이고 겟레디미는 좀 루즈 느긋한 편이 있기 때문에 뭘 선택할지는 지금. 나 자신한테 쌈다. 스크램블 에그 같으면서 소금, 버질, 버터, 계란 3개. 인터뷰도 있기 때문에 얼굴 각질 정리, 먼지 정리. 리파인 3스텝 마스크 냉장고에 넣어놓고 쓰고 있는데 괜찮더라고요. 진정에 되게 좋고 화장이 전에 하고 나니까 좀 잘 먹는 것 같기도 하고. 이거 해놓고 먹을 수 있겠지? 계란? 초물도 찢어졌었는데. 됐다. 냉장고에 넣어놓고 또 쓰기 좋고 향도 나쁘지 않고 아주 좋았어요. 아주 좋았다. 이렇게 찹찹. 이러고 좀 기다려야겠죠? 오늘 페리스 힐튼 스킨케어 파티에 초대가 돼서 아무튼 가게 됐었어요. 근데 이틀 전에 갑자기 거기 사무국에서 전화가 와가지고 페리스 힐튼 친구들도 지금 셀럽 둘인데 그 둘도 지금 한국에 미리 와있다. 저녁에 식사할 때 한국 인플루언서 한 명이나 뭐 몇 명 좀 만날 수 있게 해달라. 뭐 인증도 하고 사진도 찍고 뭐 친구도 하고 싶다. 이런 식으로 얘기가 나왔었대요. 그래서 사무국에서 불이 나게 그분들의 의견을 들어주고자 연락을 한 게 저였어요. 저녁 식사를 하러 어떻게 불려갔죠. 갔는데 그 일정들이 계속 딜레이가 돼가지고 제가 1시간 반인가? 1시간 반이나 기다리게 된 거예요. 근데 저는 그날 또 저녁에 우리 집에서 또 투수분들 만나 생방송을 해야 되는 약속이 있기 때문에 누군지도 모르는데 이렇게 기다리고서는 나를 그렇게 되는 게 말이 되나? 라고 생각하면서 막 좀 씩 이렇게 하고 있었는데 막상 만나니까 또 되게 친근하게 막 잘 얘기하려고 하고 막 너무 미안하다 막 이러면서 이렇게 뭔가 이렇게 뭐 해주고 싶어 하는 게 보이더라고요. 그래서 기다렸죠. 뭔 얘기를 하려고 저러나 봤는데 그 다음날, 그러니까 저녁 식사를 한 다음날 호텔에서 이 친구들, 나랑 얘랑 그리고 페리스랑 셋이 만날 수 있는 시간을 가지는 거 어떠냐. 너무 미안해서 이런 시간을 좀 마련해주고 싶다. 기다린 보람이 있군요. 이렇게 얘기를 했어요. 그 당일날 오전에 갑자기 또 전화가 와가지고 일정이 또 딜레이 돼서 제가 안 되는 시간대가 있었어요. 그 시간밖에 안 된다. 괜찮겠느냐. 뭐 어쩔 수 없죠. 안 된다 그랬지. 그랬더니 추가 제안을 하신 게 6월 1일날 뭐 홈쇼핑에 또 그들이 출연을 한대요. 거기 근처에서 볼 수 있겠느냐, 아니면 홈쇼핑 끝나고 바로 비행기를 타러 갈 건데 고향에 가면 더 오래 일찍 가게 마련이니까 뭐 비행기 놓치면 안 되잖아요. 일찍 가게 마련이니까 공항에서 보는 거 어떻겠느냐. 1시간이든 더 시간을 낼 수 있다. 그런 의견 2개가 더 왔어요. 안 가, 씨. 뭐 공항까지 가. 그 지금 저희 소속사 분들이랑도 얘기를 나누고 있는데 홈쇼핑 일정과 제 일정이 좀 맞으면 가서 얼굴이나 잠깐 보고 오든지 뭐 인증이나 찍고 오든지 그 정도 얘기만 나누고 있고요. 오늘 가는 페리스 힐튼 파티에는
사실상 그 대화를 나누거나 얼굴 만나서 인사할 그럴 시간이 전혀 없어요. 그렇기 때문에 그냥 안 들어가네. 오늘은 그냥 파티 느낌만 조금 즐기다가 그러고 올 생각입니다. 이거 초대장이었어요. Paris Hilton invitation. 오, 뭐야, 아크릴이야? 비싼 아크릴. 무슨 상장처럼 왔어. Hi everyone, I am launching this specially designed Paris Hilton skincare products made my name on in beautiful Korea. I invite you with all my heart to this precious party. Let's have fun together. 드레스 코드가 블랙인데 오늘 제가 이거 입고 갈 거였거든요. 아, 딱이네요. 그리고 오늘 네이버 연애판 인터뷰도 잡혀 있는데 제가 유튜브에 꽁웨딩 시리즈를 좀 많이 올렸었잖아요. 근데 네이버에서 얼마 전에 연애 관련한 카테고리를 새로 파셨어요. 홈페이지 사이트에 한가운데 뷰티, 패션, 뭐 뉴스, 경제 뭐 이런 거 카테고리 있잖아요. 거기에 연애도 있는 거예요. 그래서 뭐 신혼부부나 아니면 몇 년 차 연애 중인 커플 이런 분들 인터뷰를 요새 막 하면서 컨텐츠를 제작하고 계신데 저한테도 연락이 와가지고 남편은 오늘 일 때문에 못 가지만 저 혼자라도 그냥 주저리 하다 올 예정입니다. 자, 빼볼까요? 이 정도면 많이 털었겠지. 한 10분 붙이고 있었던 것 같은데 시간이 없는 타이밍에는 이 정도도 감지덕지죠. 또 진정 제품 와라락 발라가지고 진정시켜야죠. 오늘은 둘 중에 원래 섞어서 바르기도 하는데 섞어서 바를까? 이거는 한율 어린쑥 완전 테스트 그 병같이 샘플 받은 거 되게 많이 쟁여놨거든요. 샘플 받은 거 그런 것들이랑 그리고 어성초 스킨, 큐에스킨의 어성초 스킨 벌써 3병째 4병째 가는 건데 요거 이렇게 전체적으로 적셔가지고 닦아줄게요. 안 닦일 것 같은 느낌인데 이래도 먼지가 나온다니까? 보여요? 보였으면 좋겠다. 이래도 먼지가 묻어요. 세수 따로 안 했습니다. 기초 제품 바르고 잠들었던지 이제 4시간밖에 안 지났는데 또 세수를 하면 피부가 자극이 올 것이 뻔하기 때문이죠. 예민하신 분들은 자주 막 빡빡빡 세안하시면 큰일 나요. 피부가 계속 뺏겨지는 거거든. 힐트렉스 울트라 리커버리 플루이드 이걸 바르고 잤던 거거든요. 한 달 정도면 이걸 다 써요. 아침 저녁으로 이렇게 2번에서 3번 정도 펌핑을 하면 한 달 정도를 쓰는데 한 달에 4만 원 정도 쓴다고 생각하고. 근데 진짜 피부 너무 좋아지지 않았어요? 미쳤어. NGF 37 진짜 거의 다 써가지고 이렇게 해서 써야 돼. 이렇게 탕탕 털어서 써야 돼. 이거 2번. 아이고 이거 뭐 다 썼어. 다 썼어. 이건 진짜 듬뿍. 진짜 듬뿍. 이제 여러분 이제요 이거 다 흡수 안 해요. 얼굴이 무슨 뜻인지 알아요? 얼굴에 수분이 어느 정도 차 있는 상태라는 거죠. 원래는 엄청 건조했을 때는 이거 진짜 바르는 대로 쑥쑥쑥 다 들어가가지고 여기 남는 게 없었거든요. 얼굴 위로 나돌아다니는 크림들이 별로 없었어요. 다 들어가 얼굴에. L6 에코선 슈퍼 아쿠아 클리어 선스틱. 요거 요새 항상 바르죠. 항상 눈밑 위주로 좀 발라야겠다. 눈밑이랑 이마 이쪽 좀 튀어나오는 쪽 위주로 바르고 오늘은 살짝 생략을 할까봐요. 한율 메이크업 스펀지 찹쌀떡이라는 이름이에요. 너무 귀엽죠? 근데 얘가 너무 밑지읒이야. 너무 밑지읒이랑 비슷한 성질을 가지고 있어요. 잠깐만요. 에스티로더 더블웨어 플로우리스 하이드레이팅
프라이머 베이스. 원래 되게 주르륵 짜서 되게 많이 바르는데 오늘은 진짜 조금씩만. 피부에 너무 많은 거를 막 얹어도 좋지 않아. 오늘의 파운데이션, 저번에 이어서 계속 등장하는 한율 커버 파운데이션 21호 쿨타입 발라줄 겁니다. 반 펌프 정도 짜가지고 반쪽을 먼저 이렇게 손으로 열심히 이렇게 놓아서 얹어준 다음에 이 스펀지로 쭉쭉 밀어요. 쭉쭉 밀어. 그래야 한번 되게 얇게 올라가거든요. 되게 얇게. 왜냐면 이게 너무 매트하다 보니까 너무 두껍게 한 번에 올려버리면은 뭔가 원래 뭐 밀착력 괜찮기는 한데 조금 더 강하게 이렇게 해주는 거죠. 강화되게. 이렇게 해놓고 부족한 부분 하나하나씩 레이어링해서 또 메꿔주는. 요새요, 주변에요, 파란 머리 하신 분들이 굉장히 많이 늘어나더라고요. 요새는 아니고 벌써 좀 됐는데 저가 아니더라도 파란 머리에 매료가 돼가지고 먼저 하신 분들도 많겠지만 저는 이제 작년부터 계속 꾸준히 좀 파란 머리를 좀 어필을 해오고 하고 싶어 하고 항상 하면 또 겁나 진하게 또 막 영상도 찍고 이러다 보니까 같이 파란 머리가 되신 분들 보면 너무 뿌듯해요. 뭔가 친구가 된 느낌? 어제 CJ 홈쇼핑에서 되게 거물급 유명한 쇼호스트 분이랑 같이 방송을 했거든요. 솔진님이라고 계신데 그분도 제 머리 보자마자 와, 파란색 진짜 너무 예쁘다. 나도 퇴사하면 이거 할래. 라고 나도 퇴사하면 저 머리 하고 싶어. 라고 말씀하셔가지고 되게 기분이 좀 좋았달까? 그래서 진짜 요만큼씩만 덜어가지고 여드름 빨간 흉터 있는 부분들은 이렇게 조금씩 추가를 해줘요. 똥땅땅 야, 남은 거 있어요. 이건 여기에요. 3분의 2 펌핑해서 아주 깨알같이 다 쓰죠. 이렇게 하고 좀 이따가 어차피 여기도 다 내려갈 거기 때문에 그거는 좀 이따 마지막 단계에서 다 같이 전체적으로 보면서 할 거고, 제가 소개하고 싶었던 제품이 있어요. 아직 제가 지금 있는 5월 29일? 5월 30일인가요 오늘? 5월 30일? 5월 31일! 야, 나 PD 월급 줘야 되네? 잠깐만. 아무튼 오늘까지는 아직 출시가 안 됐을 걸로 제가 기억하는데 6월 1일부터 나온다 들었거든요. 이거 이니스프리 포어 블러 팩트, 저번 영상에서도 찍었는데 그게 영상이 나갔는지 안 나갔는지 모르겠으니까 아무튼 얘기할게요. 요것이 프라이머랑 파우더까지 해가지고 3종으로 다시 뭔가 출시가 됐대요. 이전 시리즈에 한번 나왔었다가 들어갔는데 근데 이거 제가 써보니까 장난이 아니야. 진짜 장난 아니야. 옛날 파우더 팩트 같이 생겼는데 진짜 모공 미친듯이 막아요. 진짜 어떻게 보일 수 있으려나 모르겠는데 색깔은 좀 진한 편이에요. 약간 핑크톤 보여요? 무슨 미국 화장 베이킹한 것처럼. 미쳤어. 컬러가 조금 다운되어 있어요. 제가 오늘 바른 그 파운데이션보다. 그리고 조금 태닝이 되는 느낌처럼 처리가 되는데 전 그것도 나름대로 좋아요. 프라이머까지 했으면 진짜 여기랑 여기도 지금 약간 적당한 광이 돌면서 예쁘잖아요? 근데 여기는 진짜 뽀얗게 블러블러리하게 하고 싶은 분들한테 진짜 레알
레알루다가 엄청난 추천 드립니다. 세상 블러해졌죠. 이게 이거랑 이거 두 개 같이 쓴 거. 내 피부가 지금 세상 매트하니까 손가락으로 그냥 쓱쓱 해도 그냥 눈두덩이 앞부분까지 미리 그냥 뚠뚠뚠 입술 산이랑 옆광대가 좀 튀어나오면은 오히려 이렇게 앞으로 조금 하이라이팅을 빼가지고 뒤에는 무난무난하게 날리는 게 괜찮았어요. 그리고 미리 그 립밤 같은 거 좀 바르고 갈게요. 바비브라운의 바비브라운 립 틴트 7번 베어 펀치라는 컬러인데 요새 데일리로 진짜 잘 쓰거든요. 약간 색감 깔끔하게 정리된 것처럼 딱 나오면서도 되게 촉촉해가지고 무리 없이 엄청 평범하게 잘 써요. 애도 조그마니까 들고 다니기도 편하고. 이거는 어반의 퀵 픽스 픽서예요. 픽서 조그만한 게 코코넛 냄새나. 코코넛 냄새. 어반디케이 나이트 픽서 그거 있잖아요. 보라색. 그거보다 훨씬 향은 좋다. 퍼펙트 아이브로우 스타일러 미샤 다크 그레이 맞나? 다크 브라운. 동서양 메이크업 트렌드의 믹스 같은 눈썹 모양 아니에요? 여기 끝으로 갈수록 약간 길게 얇게 빠지고 여기는 각이 살짝 잡히고 이 앞부분은 또 엄청 부드러운 인상과 애매한 각도. 오늘 색감은 조금 더 화려하게, 살짝 화려하게 골드로 갈까 싶기도 하고 고민이 좀 돼요. 그래서 오늘 오랜만에 주비아스 플레이스 팔레트를 집어왔어요. 요거로 할게요. 마몽드 체리 블라썸 아이섀도우 팔레트에 있는 가장 첫 번째 색깔. 가장 첫 번째 색깔을 이렇게 잘 뽐뽐 올려가지고 이제 눈에 전체적으로 여기 털 한번 쓱 깔아줄게요. 자, 눈을 이렇게 전체적으로 음영을 덮어줬으면은 이제 저거 팔레트 중에 무슨 색깔을 쓸까 정말로 고민이 되는군요. 사실 지금 남편이 옆에 밥을 먹으러 나와서 TV를 틀어서 보고 있기 때문에 제가 텐션이 갑자기 뚝 떨어져서 끝날 때까지 메이크업이 조용할 것을 미리 감안하고 봐주시기 바랍니다. 제가 대신 뿜빰빠하게 나레이션을 하잖아요. 호호호. 자, 저거 주비아스 팔레트에 저 약간 차가워 보일 수 있는 저런 음영 컬러를 좀 덜어가지고요. 일단 약간 맛배기로 눈 뒤에 음영 살짝만 저렇게 툭툭 툭툭 제가 항상 하는 거 있잖아요. 그렇게 넣어줄게요. 아이홀 쪽을 살짝 이렇게 쑥쑥 넣어가지고 오늘 약간 손 가는 대로 메이크업을 하는 중이에요. 사실은 제가 뭔가 이미지를 그리고 하는 게 아니라서 언더도 저렇게 그냥 좀 넓게 착착착착 퍼지게 해주고 마무리가 어떻게 될지 저도 몰랐던 메이크업이에요. 근데 뭔가 항상 특정 룩을 생각하고 메이크업을 한 적이 많이 없어요. 사실 제가 그냥 하는 대로 하는 거지. 자, 방금 전에 아무것도 묻지 않았던 브러쉬로 언더 부분을 이렇게 펴주면서 블렌딩을 한 거예요. 보면서 똑같이 맞추기. 진짜 열심히 한다. 진짜 열심히 한다. 밸런스 맞추는 게 사실 생각보다 쉽지 않잖아요. 그래가지고 계속 저렇게 보면서 하는 겁니다. 그리고 다른 주비아스 팔레트에 저 레몬 금색 빛이 나는 저 글리터 섀도우를 이용해가지고 먼저 붓으로 대충 올린 다음에 손가락으로 뚜뚜뚜뚜뚜 좀 더 이제 진하게 눌러가면서 발색을 해요. 원래는 아이 프라이머나 뭐 그런 걸로 해가지고 컷 크리즈가 확실히 되게끔 뭔가 좀 더 확실히 발색이 되게끔 하면은 되게 외국인 같고 약간 웨스턴 메이크업 같고 좀 더 케이키하고 예뻤을 텐데 그냥 뭔가 시간이 없고 그냥 대충 손 가는 대로 하고 싶어가지고 약간 한국식 메이크업이랑 뭔가 웨스턴 메이크업이랑 약간 짬뽕이 된 듯한 그 그윽하고 은은한 선이 확실히 살아있지 않은 그런 섀도우를 연출한 것이라고 저는 대충 그렇게 얘기해보겠습니다. 그리고 주비아스 팔레트들 중에서도 제가 원하는 딱 그런 톤 다운된 채도가 많이 없는 그런 그레이 브라운 컬러가 없더라고요. 그래서 역시나 이번에도 제가 갖고 있는 똥똥한 브러쉬와
이니스프리 차가운 더치커피 22번 매트 타입 색상을 이용해가지고 눈에 조금 더 확실한 가이드를 넣어볼게요. 뭔가 이게 항상 집중을 하게 되면 말을 안 하니까는. 그리고 저 때부터 뭔가 그 아이라이너 끝에 선을 그거 갖고 거꾸로 들어 올리기 시작했는데, 저 그래픽 한번 딱 그려보니까 괜히 아이라이너를 진하게 그려버리고 싶더라고요. 그래서 웨이크메이크의 붓펜 타입 아이라이너로 엄청나게 진하게 손을 잡아가기 시작해버렸어요. 일단 평상시랑 차이가 없게 조금 더 눈이 길고 위로 이렇게 씩 올라가 보이게 그렇게 일단 그려줬고, 오늘은 저렇게 그 가짜 속눈썹 있잖아요. 가짜 아이래쉬를 옛날에는 평상시에는 눈꼬리 뒤쪽 언더 삼각존 부분에 콩콩콩콩 찍었다면, 오늘은 가운데에다가만 콩콩콩콩 찍어봤습니다. 저 그래픽을 그리는 게 나중에 효과가 나기 시작하는데, 지금은 지나바디 아트에 10mm였나 저게? 10mm인가 11mm인가 보이세요? 저기 화면이? 저거를 인조 속눈썹에 붙이고서 생각을 하게 됐어요. 뭔가 인조 속눈썹을 뒤쪽으로 쫙 밀어서 붙이니까 아이라이너 기껏 뒤로 열심히 그렸더니 다 그냥 눈이 돼버리더라고요. 아이라이너의 뒤에 눈꼬리가 아니라. 그래가지고 저렇게 눈꼬리를 한 번 더 샥 올린 다음에, 이 올린 게 조금 부자연스러워져 보였는지 위로 거꾸로 들어 올리면서 무슨 그래픽 아이라이너를 만들듯이 작업하기 시작했어요. 근데 문제는 무엇이냐? 제가 한 번도 시도해보지 않았던, 처음 해보는 아이라이너 모양이기도 했고, 그리고 저 웨이크메이크 붓펜 타입이 붓의 모양이 되게 길어요. 붓이 되게 길게 나왔어요. 그래서 끝부분까지, 붓의 완전 꼬다리 끝부분까지 잉크가 잘 전달이 안 되는 것 같은 느낌을 받았습니다. 옆으로 뉘어서 완전 진하게 바르는 거 아니면은 저 끝부분이 잉크가 잘 안 나오더라고요. 그래서 한참을 애먹다가 디업의 리퀴드 아이라이너 블랙 컬러로 이렇게 슝슝슝 그려 넣었지 뭡니까? 그거는 붓의 심 자체가 두께도 좀 얇고 그 잉크가 전달이 되는 그 구간이 면적으로 따지면 웨이크메이크보다 좀 더 좁아요. 그래가지고 그 잉크가 잘 전달이 되는 것 같았어요. 사실 오늘 메이크업이 페리스 힐튼 스킨케어 파티에 가는 것도 있지만, 그 전에 네이버 연애판에서 인터뷰 요청이 왔었거든요. 저랑 남편의 러브스토리를 들려달라, 그래서 컨텐츠를 제작하시겠다라고 해가지고 인터뷰에 가게 됐는데, 그때 얼굴이 너무 화려하면 안 되잖아요. 그래서 속눈썹을 2개로 나눠서 가져가려고 파란색 깃털 속눈썹을 하나 챙겨갔습니다. 그걸 나중에 얹으면은 지금 이 그래픽 아이라이너랑 뭔가 맞겠지? 라고 생각을 하면서 지금 일반 속눈썹을 들고 갔고요. 지금 저렇게 그래픽 아이라이너 위에다가 퍼펙트 스타일러 그레이 브라운 브로우 제품을 이용해가지고 아이홀을 조금 더 경계를 저렇게 만들어 버렸어요. 저 노란색 글리터 위에 바로 붙여가지고, 그리고 눈 밑이랑 애교살 부분도 똑같이 그렇게 심어주고, 저기 더블노트 3C 더블노트를 뿜빠빠 심어주고, 저기 경계 부분, 노란색 경계 부분 위쪽 딱 떼부는 부분에 거기도 딱 해가지고 한 번 더 뭔가 컷크리즈를 야매로 한 거죠. 근데 저래도 괜찮지 않나요? 뭔가 경계가 확실히 보이는 듯 하면서도 은은하고 빡세지 않게. 난 이런 느낌도 괜찮은 것 같아. 자, 그리고 투쿨포스쿨 아트스쿨 쉐딩 제품으로 광대랑 턱을 무자비하게 깎아주고요. 오늘 파리를 갈 것이기 때문이지요. 저 날렵한 솜씨를 보세요. 열심히 깎은 다음에는 이제 코 쉐딩하는 부분, 이게 코 그 가장 높은 데서부터 가로로, 낮은 곳으로 가로로 타고 내려가야 됩니다. 그렇게 하면 조금 더 컨트롤하기 쉽더라고요. 제가 좀 좋아하게 된 블러셔 색깔인데요. 에루비 컬러. 여기서 이거 에루비의 8GP 색깔이 되게 좋고 발색도 괜찮더라고요. 그래서 요새 잘 바르고 있고, 위에서 아래로 내리듯이 그런 방향으로 블러셔를 칠하면은 뭔가 저는 역광대가 너무 발달되어 있어서 그런 부분이 조금 더 줄어드는 느낌이 들더라고요. 그 방향이 산 다음에는 이렇게 전체적으로 한번 얼굴 뒷부분까지 싹 쓸어주면서 혈색을 좀 통일을 해줍니다. 나머지 부분 얼굴 근처도 이렇게 가장자리도 좀 해주고, 그리고 세잔느 블러셔도 굉장히 예쁘더라고요. 이건 약간 라벤더 컬러였는데 요거를 가장 포인트로 살려야 되는 부분, 아까 그 가장 살리고 싶은 그 중앙 부분, 거기에 중점적으로 발라주고 끝낼 겁니다. 이거 문샷에서 새로 나온 건데 이번에 새로 출시된 거거든요. 얼마 안 됐어요. 크림 페인트 라이트빛 에어. 지금부터는 나레이션이 사실 필요가 없을까요, 여러분? 제가 뭐라고 쭈글쭈글 하는 것 같은데 조금 텐션이 낮아도 어떻게 되는지 한번 싹 들어봅시다. 그리고 마무리까지 여러분 한번 잘 봐주세요. 한번 해볼게요.
오인 색깔 개 예뻐. 안쪽에만 샤인 시크 립 라커 주시 프레쉬라는 컬러로 오늘은 요거다. 그럼 끝! 지나바디아트에서 판매하는 약간 분장용 그런 아이래쉬인데 파티나 약간 페스티벌에 나 놀러왔다 티내기 엄청 좋은 그런 아이고요. 지금 있는 속눈썹 띄고 요걸로 바꿔 붙이도록 하겠습니다. 근데 어떤 결과가 나올지 저도 잘 모르거든요. 그렇게 웃어야 돼요? 나 눈썹이 사라지는데? 보여요? 이거 감당할 수 있겠어요? 안 될 것 같은데? 파란 속눈썹 리뷰는 여기서 끝입니다. 이거 세럼이고요. 네. 우리 직접 자기의 이름을 걸고 자기의 브랜드를 런칭하고 그 브랜드를 한국 분들께 직접 알려주기 위해서 이 자리에 온 페리스 소개하겠습니다. 페리스! I just love it here, and I'm so excited to be launching my Paris Hilton Pro DNA skincare line. And thank you all for coming tonight. Hi to my YouTube subscribers. My name is Hongji. Beautiful. Yeah. 오, 텐션 좋은데? 오, POD입니다. Look who's here. The blue hair. My favorite blue hair. This is actually my YouTube channel. Video, so say hi. I love you. Hi everyone. I love her. Oh my god. She's the best. Her videos are the best. I keep watching them. She's full of energy. Oh really? Yes. Oh, this is great. Wow. 자, 이렇게 해가지고 페리스 힐튼 스킨케어 런칭 파티에서 다양한 사람들도 만나고 재미있게 놀다가 왔어요. 그리고 이제 파티가 끝나고 생방송도 끝내고 소파에 누워있는 저를 확인하시죠. 여러분, 저는 지금 새벽 4시에 방송을 끝내고 잠깐 소파에 누워있는데요. 오늘 한율 파데 바르고 어제 오후 2시쯤부터 한율 파데를 바르고 파우더 처리를 한 상태로 지금 1도 진짜 단 하나도 수정을 하지 않은 얼굴 상태입니다. 광이 좀 많이 도는 거는 제가 이제 기름이 이제 올라와서 그런 거고요. 지금 보실래요? 지금 진짜로 진짜 가까이서 본다고 치면 이렇게 몽글몽글 맺힌 게 너무 신기하리만치 없어서 저 지금 되게 당황스럽거든요. 물론 파데만의 힘은 온전한 파데만의 힘은 아니라고 할 수 있는데 파운데이션, 파우더까지만 했는데 진짜 장난 아니지 않아요? 피부가 지금도 유지가 잘 되고 있네요. 이건 진짜 대박이야.